ప్రార్థన. కరోనా వైరస్ విడుదల కొరకు. యేసయ్య స్తోత్రము. యేసయ్య మీకే స్తుతి. యేసు మీరు మాకు చెప్పారు, నేను ఈ పర్వతంతో మాట్లాడగలమని. అదే విధముగా యేసయ్య మీ పరిశుద్ధ నామములో ఈ వైరస్ని శపిస్తున్నాను, ఈ జ్వరాన్ని శపిస్తున్నాను, ఈ దగ్గుని శపిస్తున్నాను. యేసు నామములో ప్రతి బాధను నేను శపిస్తున్నాను. మరియు మీరు శపించినట్లే అంజూరపు చెట్టు పూర్తిగా ఎండిపోయింది. అదే విధముగా నా విశ్వాసము ద్వారా యేసు నామములో సాతాను చేసిన ఈ పని యేసు నామములోనే పూర్తిగా నశించిపోయింది. మరియు నా శరీరానికి విడుదల. దేవుడు మీకోసం సృష్టించినది మీరు మరలా తిరిగి రాలేరు. నా హృదయంలో నాకు దృఢ విశ్వాసం ఉన్నది. నాకు ఎట్టి అనుమానము లేదు. కానీ నేను చెప్పినది ఖచ్చితంగా నెరవేరుతుందని నేను విశ్వసిస్తున్నాను, నమ్ముతున్నాను. కాబట్టి ఇది నా విశ్వాస ప్రకటన. యేసు నామములో ఈ వైరస్, ఈ బాధ, ఈ అనారోగ్యం మూలము నుండి చనిపోయింది. మరియు నా శరీరము పూర్తిగా మరియు నా అవయవాలన్నీ ఇప్పుడు సంపూర్ణంగా పనిచేస్తున్నాయి. నా అవయవాలు యేసు జీవితం ద్వారా రీఛార్జ్ చేయబడ్డాయి. మరియు నేను సుదీర్ఘ ఆరోగ్యకరమైన అభిషిక్తుడనై ఆత్మ నిండిన జీవితాన్ని అందుకున్నాను. మరణం ఇక నాపై అధికారం లేదు. నేను నిన్ను శపిస్తున్నాను. నేను యేసు నామములో నిన్ను శపిస్తున్నాను. మరియు యేసు నామములో నేను పూర్తిగా సంపూర్ణంగా కోలుకున్నాను. ఆమెన్, ఆమెన్, ఆమెన్.